আমি নবীরে মানি, আল্লারে মানি, ফুলছড়িরে মানি, সব মানি, শাহজালাল মানি, সিন্নি মানি, পিরাকি মানি, শিবে বরাত মানি, শবে কদর মানি, তেরাবি মানি, আমি মানতে মানতে উবাইয়া মানি, বইয়া মানি, হুতিয়া মানি, আমার জিব্রা সেফটা, আমার টুট সেফটা, আমি একদম ফ্লাইটও মানি, বিমানও মানি, বিদেশও মানি, খালি মানি আর জানি। মগর নমাজর চাইলে আমি চুরি করি, চুরি করি, চুরি করি। মাত বুঝছো নি? তার খবর নাই। মাঝে মাঝে জুম্মা পড়ি, পাঞ্জেগানার খবর নাই, আমার মতো বাটপার আর নাই। হ্যাঁ, মাঝে মাঝে জুম্মা পড়ি, পাঞ্জেগানার খবর নাই, আমার লাখান বেড়াছেড়া আর নাই। তে দ্বন্দ্ব খানো, সমস্যা খানো? বুলে, সমস্যা আমার গেছে। বুলে, কিতা? বুলে, আমি জুম্মার নমাজ পড়িয়া নমাজ পড়ি না, পাল মারি বারই যাই। আমি ফজরর নমাজ পড়ি না, আমি আবার জমাত করি, পার্টি করি, আমরার সংগঠন আছে। বাপ রে! ফুলতলিয়া খালি হু দিছইন, পানি নিয়া ফালাইছইন, 20 দিনর মরা বারই গেছে গিয়া। চোখ মুজিলে কুন্তা কইলে কিতা লাগি, তারার সম্পর্ক আছে। AK Jiban Media. ও চাচাজি, ও মুরব্বি সাব, তান বাড়িত তাইন রাখলা আপনারে 4000 টেকা দি, আর নাই 5000 দি। আপনে তান খাইয়া আরো বাড়িত কাম করতা নি? ইখান তো বড় বুঝো। সারা বুঝো, কইবা হুজুর ইতা বুঝছে না। বুঝছে না তে ফাঙ্কাশরে তেলাপিয়া কইব নি? না, না, বুঝছে না যে কি তো ফাঙ্কাশ নিয়া দিলে কই এগু কিতা? তে তো কইতো তেলাপিয়া। হ্যাঁ? ফাঙ্কাশও কইব। ও ই ক্ষেত্রে আউয়া অই যায়, কয় বুঝছে না। ইতা করিও না ভাই। আইছো ভবে, যাইতে অইবো একদিন। মালিকর গেছে জবাব, ই তো না, ই বডি, ই শক্তি সারা আল্লার। ইটা কার? আল্লার। ই আল্লার কথা ছাড়তা পারতা নায়। হ্যাঁ, নমাজর জিন্দেগি আছে না নি? আলহামদুলিল্লাহ। আপনে অউ লাঠি অগু ধরউক্কা, বিসমিল্লাহ কইয়া অউ ধরাও এবাদত, চা খাউক্কা এবাদত, পানি খাউক্কা এবাদত, ঘুমাউক্কা এবাদত, কাপড় পিন্দউক্কা এবাদত, জীবনর যা কিছু উঠা বসা পিন্দা উড়া, নবীওয়ালা চলা, আল্লাহওয়ালা চলা, নবীওয়ালা মাত, আল্লাহওয়ালা মাত, নবীওয়ালা হুতা, আল্লাহওয়ালা হুতা, নবীওয়ালা বওয়া, আল্লাহওয়ালা বওয়া। ভাই, যদি নমাজর বারবার মাতিয়ার, পৃথিবীর এমন কুনু জাগা নাই রে ভাই, এমন কুনু ঠাঁই নাই যে যাইবা নতুন কুন্তা হদিস কুরআন পাইবা, জি না। 1500 বছর আগর হউ কুরআন, হউ হদিস, হউ বয়ান, হউ নমাজ। ইলা কুনু জাগা আছে নি, কুনু কিতাব আছে নি যে বুলে না, অউ হুজুরে কইছইন নমাজ ছাড়া বড় আরো এবাদত আছে, ইলা কেউ কইছইন? থুড়া মাতউক্কা। নমাজ ছাড়িয়া বড় কুনু এবাদত আছে নি? নমাজ ছাড়িয়া বাকি এবাদতে কাম দিব নি? দিব, কিন্তু নমাজ যদি অয় না, আর হেন্ডে বেরেশ। হুরুমুরু কইলাই আমি, হুরুমুরু কই। বাপে কইতরা মুড়ি খাইতা, আল্লায় কইতরা, আমি আয়াত আনিয়া কইছি নমাজ। তুমি যদি কও আমার বাপরে বুঝাও রে বা, তান ব্রেনো ধরি লইছে, বেরেল পড়ি গেছে। আমি আঙ্গুর আনছি, প্রয়োজনে কেক আনমু, মিষ্টি আনমু ফুলগলি থাকি, তানে কইতা খাইতা না, বাপ খুশ অইবা নি? মাতো না। রব্বে কাবার কসম, আল্লায় কইতরা, তুমি আমারে লিল্লাহ কয়রাত সদকাত, ইতা দেখাইয়া লাভ নাই। ইতা কামো অউ সময় লাগবো। তুমি মুড়ি, আমার ভাই অকল, তুমি যদি মুড়িও আনো, আঙ্গুরও আনো, তে সারায় কইবা, বাপেও কইবা, "আচ্ছা বাবা, আমার মেইন পুঞ্জি।" বুলে, "জি আব্বা।" "অউ দেখো মুড়ি আনছি, মাশাআল্লাহ, আঙ্গুর তো খাইমু।" আর ইখান আনো না, বাজানোর আসল টানার জিনিস, মুড়ি কইলাম আর কি। আর কও সারা বাজার আনি দিছি, বাজান খুশ অইবা? আপনারা হতুয়া দেখো, বাজান খুশ অইবা? আপনার আল্লায় কইতরা, "قد أفلح المؤمنون الذين هم في صلاتهم خاشعون." ও আমার পিয়ারা বান্দা, ও আমার নবীর উম্মত, আমার ফুলতলিরে বানে ফানেওয়ালা, আমার অলি আল্লাহ অকলরে বালা ফানেওয়ালা, আমার বুজুর্গ অকলরে বালা ফানেওয়ালা, অবশ্যই তুন সহি হক্কানি যারা আল্লার অলি অকল গুজরিয়া গেছইন, এই আল্লার অলি যেন ঘুমো, তুন যে বালা ফাস, আমিও তোরে বালা ফাই, আমার অলি অকলরে তুন বালা ফাস, আমি আল্লায় তোরে বালা ফাই। আমরার নবী নাই, আমরার সাহাবি নাই, আমরার কেউ নাই, আমরা তো এরারে বালা ফাওয়াও লাগবো। কিন্তু এই তকবীর যেইন দিরায়, তকবীর যেইন দিরায়, তুমি হুদ্দা। তুমি যে দিরায় থাকি উঠিয়া কও, তুমি পাঁচ ওয়াক্ত আইজ মাগরিবর নামাজ পড়ছো নি? উঠিয়া কও। মাশাআল্লাহ। মাশাআল্লাহ। নারে তকবীর আল্লাহ। ফজরর নমাজ পড়িও। আমার নওজোয়ান যেরায় নমাজ পড়ো না, আইজ থাকি নমাজ পড়িবায়, কও আত উঠাইয়া। নারে তকবীর, নারে তকবীর। ইয়া রাসূলুল্লাহ। আমার ভাই অকল, বুজুর্গ অকল, আল্লাহ, আপনার মহব্বতে, আপনার মায়ায় আমার নওজোয়ানগুনতরে নমাজি বানাই দেও, কও আমিন। বউক্কা, সারা বউক্কা। আর নমাজ পড়ো না, আল্লাহ তাআলায় কইতরা, তুমরা নমাজ পড়িবায় আমারে ডরাইয়া, আমি সব ইজি করিয়া দিলাইমু, কও সুবহানাল্লাহ। অউ তুমরা দেখবায় রাইত উঠিয়ারলে মাত এখান নিরিবিলি হুনরানি? সারাউ জরুরি মাত, ই মাতখান খিয়াল। অউ নমাজি মানষে রাইত যেমনে 12টার বাদ অইবো, হে অগু সুন্দর করি ফুছি আর অগু অফ করি দিবো, করিয়া থই দিবো, ঘুমানি লইয়া দিবো, আর হেও আল্লার নামে ঘুমাই দিবো। হে আর নমাজি মানষে, ইগু তো জরুরি জিনিস নায়, মোবাইলটা জরুরি জিনিস নায়। জরুরত সাপেক্ষে আপনে সারা রাইতও যদি ফোন করইন, জরুরি কিছু করইন, গান বাজনা দেখইন না, আল্লাহ আল্লাহ খুশ অইবা, কইবা, "আমার বন্দা হেও ঘুমাই যায়, আর গান বাজনা ইতা থই দিছে, হে নমাজি মানুষ।" মোবাইল দেখো, "ও বা, মিস্টার মোবাইল, আমি ফজরর নমাজ পড়া লাগবো। আমি জানোয়ার, গরু বসিলে এখান ঘুমাইলে অইতো নায়, যেহেতু আমি একজনর, আমার আল্লার গেছে আমি বান খাওয়াই, আমি আল্লার রিজেক রুটি খাইয়ার, তুমি ঘুমাই যাও, সকালে তুমারে নমাজ উমাজ পড়িয়া খুলমু, আর আল্লাহ জিন্দাবে হুতি রইও। সারা রাইত আপনে ঘুমাইলা, আপনার ডাইন কান্দর অ্যাকাউন্ট ফুল অই যিবো, আপনে সওয়াব কামাইছইন।" মাত বুঝাইতাম পারছি নি? আপনে আমি রাইত ঘুমাই গেলাম তো মোবাইল বন্ধ করিয়া ঘুম লইয়া ঘুমাই গেছইন, আপনে কুনু এবাদত করছইন না, সারা রাইত ঘুমাইলা, আরাম করলা। বিয়ান সকাল অইবার আগে আগে ডাইন কান্দর ফিরিস্তায় অ্যাকাউন্ট ফুল করি থইবা, আপনে সারা রাইত নবীজির তরিকায় আল্লাহ আল্লাহ করছইন, হালাকে আপনে ঘুমাইলা। আর যদি অগু চালু রাখিয়া নেট ফিরি 1টার বাদে 2টা পর্যন্ত অউ যে গুনাখানা যেটা দেখরা ইটা অরিজিনাল নায়, আল্লায় নিয়া ফালাইন, আল্লায় দুঃখিত অইন। বাপ যেলা কইছলাম মুড়ি না আনলে, কইন, "হায় রে হায়, হায় রে হায় রে, আমার বন্দাগিয়ে জানে আমি তার মালিক, আমার রিজেক রুটি খার, আর খাইয়া অউ আমার এখন আমি আসমানো আইছি, তারে রহমত পাঠিতাম, আমি মাফ করি দিতাম, আর হে ফিরর পাগল, ফুলতলির পাগল, অতা আবার উঠতে বইতে কয় দনুন দেওয়ানা, আর রাইত প্লাস্টিকর গুনার ছবি অতা ছাড়ে না।" আল্লাহ বেজার অইবা না খুশ অইবা? ই আল্লারে বেজার করা যাইতো নায়, কউক্কা আমিন। আল্লাহ, রাইত আমা তুমার নাম, সুবহানাল্লাহ, আলহামদুলিল্লাহ, জিকির আজকার, ইন্না আতাইনা, কুলহু আল্লাহ, আলহামদুলিল্লাহ, মা বইন অকল, ladies and gents, পুরুষ এবং নারীরে কইয়ার, জরুরতর বাহিরা আল্লাহকে ওয়াস্তে আপনারা ইটা চালাইবা না। আল্লাহ বড় বেজার অইন, আল্লাহ নারাজ অইন। আর আল্লাহ নারাজ অইয়া বেজার অইলে তো আমরার দুনিয়া ইহকাল পরকাল সারা বেকার অই যাইবো না নি ভাই? আল্লাহর ওয়াস্তে বিনম্র অনুরোধ করিয়ার, মোবাইলর অন্তত রাইত 12টা বাজার বাদে জরুরি ফোন বাদে, বারবার কইয়ার, জরুরি ফোন বাদে এমনে উলঙ্গর একটা গুনাগানা যেতায় অয়, ইতা দেখিয়া আল্লারে এই কথাটা কইও না, যদিও মুখে করায় না, আত দি যেরায় টিপিতরায়, আজান অওয়ার বাদে আজানর জোয়াব মুখে দেওয়া সুন্নত এবং পাওয়ে দেওয়া সুন্নত। ই মাতটান বুঝাইতাম পারমু আমি? এক গুরুয়ে কইবা, "ইয়া আল্লাহ, ভারতর হুজুরর ওয়াজ সারা সুন্দর, সব বুঝছি।" আজানর জোয়াব মুখে দেওয়া সুন্নত বুঝলাম, আল্লাহু আকবার, আল্লাহু আকবার, আজান অর, আপনেও মুখ দি কইতা, সুন্নত আমরার বুঝো পড়ছে, পাও দি কিলা জোয়াব দেইন? কথাটা কিছু মানষর ব্রেনো আর যে কিছু মুখা লাখান লাগের, লাগের না নি অলা? মুখ দি জোয়াব দিছি বালা কথা, পাও দি কিলা জোয়াব? পাও দি জোয়াব অইলো, মুখ দি আজান অর মসজিদো যেনু আপনে আল্লাহু আকবার, আল্লাহু আকবার জোয়াব দিরা, পাও দি জোয়াব অইলো গিয়া আপনে পাও দি আটিয়া মসজিদো যাইতা গিয়া। মাত বুঝছইন নি? আমার ভাই অকল, অউ অলা, আপনে আমি যদিও মুখ দি আল্লারে কইয়ার না, কিচ্ছু গাদ্দারি করিয়ার না, যেরা 1টা 2টার সময় গুনা করাত থাকো মোবাইলর জরিয়ায়, এরায় অউ কথা আত দিয়া মেসেজ দিরায় যে, "আল্লাহ, আমরা তুমার লগে গাদ্দারি করিয়ার, তুমি যাওগি, আমরার রহমত লাগে না।" নিজর আইজ বাড়িত গিয়া একলা দরজা লাগাইয়া অজু করো পায় না করো, একলা জিকাইও বুলে ভারতর হুজাই হুজুরে কইলা যে রাইত যদি গুনা করাত থাকি ইগুদি, তে আল্লারে ইনডাইরেক্টলি, যদিও মুখে কইয়ার না, ইনডাইরেক্টলি অউ কথা কইয়ার, আইজকুর বয়ান হুনার বাদে যে আল্লাহ, আমরা গুনা করতে করতে আমরার নিশা অইগেছে, আপনে আর আমরারে রহমত উপর দিও না, আপনে আপনার হনু থাকো, আমরা গুনা করতেউ লাগবো। আপনে যখন ইগু চালু রাখি দিছইন, ঠিক না বেঠিক? অমন ঘুমাইছো নি রে তুমি অজ্ঞান অইয়া, ও তুমার মাবুদে রহমত বাটইন আনো না মাঙ্গিয়া রে মন, ঘুমাইছো নি রে। তুমি কবরো সারা জিন্দেগি লক্ষ লক্ষ বছর ঘুমাইতে লাগবো, আল্লার গেছে যাওয়া লাগবো। তুমি সারা রাইত ঘুমাইতায় কেনে রে বো? বুলে, "আমি সারা রাইত অউ কারণে ঘুমাইতাম, আমি রাইত মোবাইল দেখতে দেখতে বিরক্তি অইয়া কিওর আল্লাহুম্মা বিসমিকা কইতাম, আর কিওর বিসমিল্লাহ কইতাম, মোবাইল এক বায় খাইত, আমি আর এক বায় খাইত। কুন্তার খবর নাই, জানোয়ারর লাখান, ডুমর লাখান উঠিলাম 9টা 10টাত, আমার ব্রাশ কলগেট কানরে, পালিশ আনরে।" ও অতানি তুমি আল্লার বন্দা, আর অতানি পীর সাবর তুমি আশিক। হে? তুমি পীরর কাহানি পড়ো, রাইতরে বিছনা করি লইছইন। ফুলতলিয়া খালি হু দিছইন, পানি নিয়া ফালাইছইন, 20 দিনর মরা বার অই গেছে গিয়া। চউখ মুজিলে কুন্তা কইলে ইতা কিতা লাগি, তারার সম্পর্ক আছে। ভাই, বেয়াদবি করিও না, আর আপনে কতদিন বাদে বাদে নারা কইও না। হকলতার একটা সিস্টেম আছে, হদ আছে। আমরা বুঝি না নি? আমরা কিতা বেয়াক্কল নি? আমরা বেয়াক্কল নি? ইতা করিও না, বেয়াদবি করিও না। আর অত মানুষর মধ্যে বেশৃঙ্খলা করিও না। আমরা বুঝি, আমরার মাঝে আকল আছে। আনা আকল থাকা ইপার ইপারে ওয়াজ করিয়ার না। প্রয়োজন সাপেক্ষে দরকার কুনু সময় পড়লে ইটা বেলেগ কথা। খালি যে কথায় কথায় আপনে ঠিক আর বেঠিক কইয়া তকবির দিতরা, আপনে তো ওভার কররা, আপনে তো নিয়ম থাকি তাজাউজ কররা। জিকির করো, লা ইলাহা। যতটা মাত মাতিলাম, আইজ বাড়িত গিয়া, আইজ বাড়িত গিয়া এখান কথা সমঝিয়া নেও। ভারত থাকি লইয়া আইছি, দিতাম মাগনা, পয়সা লাগতো নায়। আমার ভাই অকল, বাড়িত গিয়া বইয়া অজু করিয়া আর একবার তা আমরার ভাষায় কইও, "আল্লাহ, আপনে অত মায়ার আল্লাহ বা, আমরারে আনা ইচ্ছায় আনা মাঙ্গায় ইমান ইসলাম দিছো। কিতা করতাম আল্লাহ, বরবাদ অই গেছি।" কইয়া বেশ নায় বা। সুবহানাল্লাহ, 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 আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, অর্থাৎ 33 বার, আল্লাহু আকবার 33 বার, লা ইলাহা ইল্লাল্লাহ 33 বার। আর এর বাদে বেশ না, বেশ না, আপনে লা ইলাহা ইল্লাল্লাহর জিকির কত বিদ্যা পড়িয়া এক দোয়া করিয়া আপনে 5 মিনিট ওলা বুকেদি চাইয়া, আর কোরআন শরীফ যেরায় পড়া জানো এরায় অজু করিয়া কোরআন অখান আনিয়া দুই চাইর আয়াত এক দুই লাইন পড়িয়া আর বুকুর লগে ওলা লাগাইও রাইত গিয়া। যেরায় পড়া জানো, আর যেরায় জানো না, এরায় মুখস্থ কুল হু আল্লাহ, ইন্না আতাইনা, সুবহানাল্লাহ, আলহামদুলিল্লাহ। যেহেতু শিবে বরাত খাইল দিন মারি, খাইল দিন মারি। আরে ভাই, কইয়ার মাতা 5 মিনিটে মাতিলে শেষ অই যাইবো। ও আপনে আইজ রাইত ওলা আপনে বইয়া থুড়া পড়াশুনা করিয়ার ওলা উফরেদি একবার আর কল্লা তুলিয়া কইও, "আল্লাহ, আমরা আসলেউ নিমক হারাম। আল্লাহ, আমরা করতাম আছিল কিতা, আর তুমি করছো কিতা, তুমার গেছে তো যাওয়া লাগবো।" থুড়া পড়াশুনা করি, জিকির করি আপনে ওলা একবার তা বুকেদি চাইয়া ধিয়ান ধরিয়ার বাদে হুতি রইও। ইনশাআল্লাহুর রহমান, আল্লায় আপনার ভিতরে একটা অ্যান্টিবায়োটিক, ইমানর একটা উজালা, একটা নূর দিবা, আর অউ নূরর দ্বারা আপনে ই সময় আওয়ার বাদে রাইত কলে কলে উঠিয়া কেউ বুঝবাইতো নায়, অজু করিয়াউ আপনে আল্লার এশকে জ্বালা অলি অকল। অলি তো কুনুদিন রাইত ছাড়া, সকল মানষে বরিক যত অলি, যে বিভাগর, যে সংগঠনর, যে আমার ভাই অকল, আমি ইখান বুঝি না। আমি অখান জানি, মক্কা শরীফ আল্লায় আমারে নেইন না নি, মদিনাত যাই না নি। আমি পৃথিবীর বিভিন্ন দেশো দেখেছি, যেনু গেছি, এক ভাষায় বিভিন্ন ভাষাভাষীর মানুষ, আজান এক, নমাজ এক, তিলাওয়াত এক, কোরআন এক, নবী এক, হাদিস এক, এক সুরে সারা পৃথিবীত আওয়াজ অয়, আল্লাহু আকবার। তে দ্বন্দ্ব কানো, সমস্যা কানো? বুলে, "সমস্যা আমার গেছে।" বুলে, "কিতা?" বুলে, "আমি জুম্মার নমাজ পড়িয়া নমাজ পড়ি না, পাল মারি বারই যাই। আমি ফজরর নমাজ পড়ি না, আমি আবার জমাত করি, পার্টি করি, আমরার সংগঠন আছে।" বাপ রে! ইমানওয়ালা সংগঠন করিয়া গেছইন। শেখে বায়ুমপুরি, শেখে মুশাহিদ, শেখে ফুলতলি, শেখে শাহজালাল মুজাররদে মনি, শেখে বরুণা, যত বড় বুজুর্গ অকল আছলা, তারা রাইতকুর আল্লার আশিক অকল আইয়া আল্লাওয়ালা বড়ি বাইছইন। আর রাইত আমরা চুরর লাখান গুনার ছবি মোবাইলো কেল্লের বেল্লের করিয়া ঘুমাইয়া দিনর 10টার বেলায় উঠিয়া ব্রাশ আর পালিশ করিয়ার অউ সারা বেজালর গুড়িও। এতে কেউ বেজারও, সেও খুশও। মুরব্বি সাবে গিয়া মসজিদো আজান দিরা, "আল্লাহু আকবার, আল্লাহু আকবার।" সারা গাঁওর মানুষ অউ তানেদি দেখাইয়ার, তানেদি দেখাইয়ার, তান বাড়িত চাইর নজওয়ান ফুড়ি মেয়ে আর তিনগু ছেলে খড়খড়াইয়া ঘুমাইরা, তাইন মসজিদো আল্লাহু আকবার। একটা কথা কইলাম, সারা মুরব্বি অকল হুঁশিয়ার, সাবধান। কিয়ামতর দিন আল্লার কুরআনর আয়াত আছে, আল্লায় অতা বাইচ্চাইন্তে কইবা, "আল্লাহ, আমরারে দুজখো দিলায় কেনে?" মাত খিয়াল করছো নি? আল্লায় কইবা, "নমাজ পড়ছো না, গুনাগার অকল, জুম্মার নমাজো গিয়া সুন্নত পড়ছো না, বারই গেছো, বাটপারি করছো, মাঝে মাঝে নমাজ পড়িতায়, কুন্তার খবর নাই, তুমরা দুজখো।" বুলে, "আমরার মা বাপ কানো?" বুলে, "কিতা করতায়?" বুলে, "বাজানে মসজিদো গিয়া আল্লাহু আকবার, আল্লাহু আকবার। আর আমরা অনো ঘুমাইছি, চিত অইয়া বাজানে কুনু রক্ষণাবেক্ষণা দিছইন না।" বাজানর নমাজ তো কামো লাগবো, জমা থাকবো অ্যাকাউন্টো। জিজ্ঞাসা করা অইবো, "তুমার ফুয়ায় আর মেয়ে লন্ডনি যেতা, আর barrister BA pass করছইন, ইতায় কিতা মামলা দিতরা, কোরআনর আয়াত পড়িবা, আল্লার অনো মামলা দিবা তারা, বিচার দিবা, কইবা, 'রব্বানা আরিনাল্লাযাইনি আযাল্লানা সাদাতানা ওয়া কুবারানা ফাআযাল্লুনাস সাবিলা।'" আল্লাহ আনো, কোরআনো আছে, বুড়া আর বুড়ি অগুন্তরে ফাওদি খসলাইতাম তারা কইবা। নাউজুবিল্লাহ কও। অত সব আলিম অকলরে মাতাইও, কইবা, "তাহতা আকদামিনা।" আনো বুড়া বুড়ি যেগুন্তে আমরারে ফেংটা করিয়া খালি পড়াইছইন, খালি পড়াইছইন, কোয়ালিফাইড। যদি হুরুবালা যে কুনু জিনিস খাসা থাকতে আপনে পালিশ সিধা করতা চাইন, সিধা অইবো না? সিধা অইবো না? ওয়াল খাসা থাকতে যেবায় মনে কয় ওবায় নিলে ওয়াল অইবো না? আপনে পাক্কা শক্ত সিমেন্ট লইয়া আনলে আর আপনে বাইড়াইলেও তো ভাঙতো নায়। আপনারা বুঝরা সময় কম, কিছু সারা নাই। আর যেরা সহি আছইন, আওলাদরে রক্ষণাবেক্ষণা দিছইন, আলহামদুলিল্লাহ। আর যেরা পেংটা করিয়া গফ দিবা, দোয়া করবা, তিন পুয়া ফ্রান্স, দুই পুয়া লন্ডন, তিন পুড়ি ঢাকাত, ছয় বাড়ি ঢাকাত, প্রবাসে বাড়িয়ে ঘরে টেকায় পয়সায় কুন্তার অভাব নাই, মগর আল্লাহ নাই, নমাজ নাই। মগর আল্লাহ নাই, নমাজ নাই। আপনে ইতাদি কিতা করতা? হে, কিছুদিন আগে, 30-40 বছর আগে, ফুলকপি পাতাকপি খাইতে পারছো না বাপে আর তুমি। হে, মনা দিয়া চাউল নিতে পারছো না। আল্লাহ তাআলায় মায়া করছইন, বিদেশ গিয়া লক্ষ লক্ষ কোটি কোটি টেকা অইছে, বালা কথা। আলহামদুলিল্লাহ, বালা কথা, আল্লায় আরো দেউক্কা। ইসলামর কামো লাগাও, কোরআনর কামো লাগাও। তুমি এই লক্ষ লক্ষ টেকা আনিয়া আর গায়ে হলুদ দিয়া যে সারা বেদাতি ফুড়ির বিয়ার সেন্টার এক 10টা ফিরি করিয়া, আল্লাহ কানো আর তুমি কানো? তুমি আল্লার রসুলর, আরে তুমারে কেউ কুন্তা করতো পারতো নায়, টেকা আছে। তুমার আমি সারার কথা কইয়ার না, তুমারে কেউ কিচ্ছু করতো নায়, তুমার টেকা আছে। ইচার আমরা পিচার আম সবচেয়ে বড় পয়সা ফি। হ্যাঁ, করো তুমি, মগর জবাব দেওয়া লাগবো। জবাব আল্লার নামে দিতে নাই, আল্লার নামে আইলে খবর নাই। না, না, ইতা পারতাম না, ইতা আমার সমস্যা আছে। কাইল আমার ফুড়ির বিয়া, পরু ফুয়ার বিয়া, সেন্টার লাগবো, গরু লাগবো। হুজুর অকলে আইয়া কইতরা, হুজুর অকলে বড় কষ্ট করি পড়িতরা, বটিন গো, বেশ না, আপনে এক বস্তা চাউল। আহা, আপনে টেনশন দিবা না, জানছেন আপনে। আপনে টেনশন দিবা না, দেখো, আমার বউত সমস্যা আছে, আমার ফুড়িয়ে গুজার কি ফুয়ে গুয়ার, তাইন টেনশনো। আচ্ছা, থাকো তুমার টেনশন। আল্লায় আছইন না নি, সারায় তো ইলা কইতা নায়। এক গুড়ায় অবশ্য দান খয়রাত কররা, গতিকে তো মসজিদ মাদ্রাসা চলের না নি? বুঝ ভাইবায়, ইতা ধন দৌলত কামো লাগতো নায়। হ্যাঁ, কামো লাগবো। আপনেও খরচ করো, আল্লারেও খুশ করো। অবশ্য বাংলার মানষে কররা, আমি আপনারার কথা কইরাম না, আমি ভারতর এক মিসাল দিয়ার। আমার এক বন্ধু এগু নানা ডাকি, কইলাম, "ও নানা, একদিন রমজানো তুমি বুলে এখন যে বড় বড় ফতোয়া দেও বুলে, এই আমি বড় বড় কিতাব আনছি মক্কা মদিনার লাইব্রেরি থাকি, বউত টেকার, কয় লাখ টেকার বুলে কিতাব আনছি।" আমরা তো কিতা অইছে? বুলে, "আমি ইংলিশ জানি না, আমি তো বাংলা জানি, আমি আমার গেছে আইও।" মানে, "কিতা অইছে কিতাবে?" বুলে, "শবে বরাত নাই আমি কইয়ার।" আচ্ছা, মাতখান বালা করি বুঝি। আর অউ তার বাপে আমার সামনে পাতাকপি খাইতে পারছইন না, মাছ মানষে বাজারো লইয়া নিতরা, উবাইয়া বেটায় চাইছে, আফসোস করছে। হ্যাঁ, বাদে কিলা আল্লার হুকুম লিল্লা কয়রাত উঠাইয়া, মানষরে কইয়া অইয়া, অউ দিছইন বিদেশ, কয়েক কোটি টেকা অইগেছে, বালা কথা। এবলা হে মুফতি অইগেছে। ও ভাই, তুন পয়সা অইছে, বালা কথা, মুফতি কুনদিন অইলে? আপনারার ইনো আছে কিনা জানি না, আমি হুনিয়ার কিছু বার অইগেছইন। তুন মুফতি কিলা অইলে রে? তুন তো বিদেশ গিয়া পয়সা কামাইছত। আলহামদুলিল্লাহ, সেন্টার আছে, বাড়ি আছে, ঢাকাত আছে, লন্ডন আছে, মানছি। ইতা তো আমরা সারা একমত। তুন মুফতি কানো অইলে? উঠিয়া কস তেরাবি 20 রাকাত, 20 রাকাত নায়, কেনে? 8 রাকাত পড়লে অইবো, তুন মুফতি কানো অইলে? ও ভাই, আমি তারে কইলাম, "তুন মুফতি, আচ্ছা, হুন চাই।" ও তারে কইলাম, "এক কাম কর, আল্লায় না করউক, তোর বাপ হুনলে বিদেশ থাকি মারা গেছইন, ফ্লাইট করিয়া, প্রাইভেট ফ্লাইট করিয়া আইতো পারবো, তার পয়সা আছে। ইগে সারা ফ্যামিলি লইয়া যায়গি ফ্লাইট করিয়া, কত পয়সা, বিমান করিয়া।" কইলাম, "মন কর, তুন যাওয়ার বাদে হুনলে তোর আব্বা মারা গেছইন।" খিয়াল কররা নি আমার মাতার ভাই? তুন হুনলে আব্বা মারা গেছইন, রাইট। তুন কইবে, "আমি বিমান লইয়া আইয়ার, প্রাইভেট বিমান লইয়া, কাইল দিনর বেলায় মাটি দিবায় 10টাত।" বুলে, "আচ্ছা, অইবো।" ও আইলে বাড়ছে ইতরা সারা গুয়াহাটিত। আইয়া লামি গেছে, আমার ভাই, আপনারা কেউ মাতিও না রে বা। অত জরুরি মাত মাতিয়ার ভাই, অন্য কুন্তা মাতিও না। না, বাদ দিলে, বাদ দিলে জানি। না, কইন যে বাদ দিলে। তে আমার ভাই মনোযোগ দি হুনো, ফায়দা অইবো ইনশাআল্লাহ। আমার ভাই অকল। ও আমি তারে জিজ্ঞাসা করলাম, আপনারা বুঝইন জানি এক গুল্লিয়ে দুই শিকার। আমি কইলাম, "এখন তুন আইলে, আইয়া পাইলে তোর ফ্লাইট বিমান লেট অইগেছে 1 ঘন্টা।" মানষে বাড়ছাইয়া কইলে, "আর আইতো নায়, জনাজা পড়িলাও।" অউ জনাজা পড়াত লাগি গেছইন, তুন দৌড়াইয়া আইয়া উজু উজু করিয়া, কইয়া খাড়া অইলে, খাড়া অইয়া পাইলে তুন আপনার তিন তকবির গেছে গিয়া, আর এক তকবির রইছে, কয় তকবির? তিন, না, চাইর তকবির গেছে গি। খালি অনো আত বান্ধা রইছে, সালাম ফিরাই দিতা। অউ সময় তুই সালাম ফিরাইয়া গেলে গি, তোর জনাজা অইছে নি? আমি তারে জিকাইলাম। কইলো, "আমি কিতা কইতাম?" তুই নু কস কিতাব আনছো। তুই নু কস কয় লাখ টেকার কিতাব আনি দিছো। তুই গিয়া ভাইরে জনাজার চাইর তকবির নায় নি? দুই তকবির গেছে গি, তুই গিয়াও খাড়া অইয়া, বাকি দুই তকবির দি সালাম ফিরাইয়া যাইতে রে গি। যাইতে না তে কিতা করতে, তুই কিতা করইন আর জানবে নি? আর তো জানতে নায়। বাকি দুই তকবির কিলা দেইন? ইদর নমাজো গিয়া ভাইরে এক রাকাত শেষ। ছয় তকবির নায় নি? তিন তকবির শেষ অইগেছে। আর নায়, চাইর তকবির শেষ অইগেছে। বাকি এক রাকাত পড়তে কিলা জানোস নি? বুলে, "না, আমি সালাম ফিরাইয়া তো যাইগি, আমার দুই দিন ইলা অইছে।" কর আমারে। বুলে, "তার তো ওই যে তোর লন্ডন বাড়ি, বিমান, টেকা পয়সা, প্রাইভেট যে আইলে, কত লাখ টেকা খরচ করি, বাপর জনাজাখান তো বালা করি আদায় করতে পারলে না, কেন না তুই তো জানোস না, তুই হিকিছত না, তুই গেলে পাতা কপি খাইতে পারলে না, বিদেশ পয়সা কামাইলে, তুই আইয়া কস, বড় বড় কিতাব আছে, 20 রাকাত না পড়লে অয়, শবে বরাত নাই, অতা নাই, হতা নাই, তুই মুফতি কুনদিন অইলে রে? ঠিক না বেঠিক? আমি মিছা মাতিয়ার নি? অতা তো হুনিয়ার বার অই গেছইন গি। ও কাইল শবে বরাত, ইতার বায় যাইও না, কুনু দলিলো যাইও না। একেবারে কিয়ামতর দিন আগর দিন রাইত পর্যন্ত মক্কা আর মদিনাত সারায় জানইন, যেরা গেছইন, যেরা জানইন না নেটো দেখইন, মক্কা শরীফ আল্লার ঘরো কয়েক লাখ মানষে 20 রাকাত, 20 রাকাত তেরাবি, 20 রাকাত, 20 রাকাত কিয়ামত পর্যন্ত চলবো। মদিনাত কয়েক লক্ষ মানষে, 1-2 লাখে না, কয়েক লক্ষ মানষে 20 রাকাত নমাজ তেরাবির আদায় করইন জমাতে, 20 রাকাত, 20 রাকাত, 20 রাকাত, 20 রাকাত। কুনু দলিল নাই, ইতা বাটপার অকলর লগে আমরার মক্কা মদিনা দলিল, ঠিক না বেঠিক? আপনারা কিতা জবাব দিবা? মক্কা মদিনা দলিল। এবং আমরার বুজুর্গ অকলে, আমরার সাহেব কিবলা, আমরার আকাবিরিন অকলে, আমরার শাহজালাল মুজাররদে এমন থাকি লাগাইয়া, যেছা যে দলর সংগঠন অউক, 20 রাকাত, 20 রাকাত, 20 রাকাত, তুমার লগে কুনু দলিল নাই, আমরারে আমরার আল্লাহ আল্লাহ করতে দেও। ঠিক আছে নি? মক্কা মদিনাত 20 রাকাত অয় না শবে বরাত? হ্যাঁ, বরাত সম্বন্ধে আগলাইয়া কুনু নমাজ পড়িও না, বরাতর কুনু নমাজ নাই। নফল নমাজ কইয়া সারা রাইত পড়ো, নবীজিয়ে পড়িছইন। নবীজি মদিনার কবরস্থানো গেছইন। হজরতে মা আয়েশায় কইতরা, "আমি তুকাইয়া পাইছি না, আমি তুকাই তুকাই আখতা দিলে ডাকিলো, আমি গেছি গিয়া পাই নবীজিয়ে কান্দিরা।" কও সুবহানাল্লাহ। গিয়া পাই আল্লার রসুলে কিলা কান্দিরা জানো নি? আল্লার রসুলে কইতরা, "আমার আয়েশা আইয়া কইছইন, আমার পাওর তলা তলা থাবড়া মারিয়া।" নবীজি কানো? মাতো না, নবীজি আমার বায় খিয়ালউ নাই। আমার বায় খিয়াল নাই নি বা? নবীজি শবে বরাতর রাইত কানো, মদিনার কবরস্থানো, আয়েশার গেছ থাকি হুতনো আছলা। আয়েশার বাড়ি আছিল। নবীজির বিবিন বেশ আছলা না নি? রুটিন থাকতো। নবী তো বেইনসাফি করতা না। আল্লার দেওয়া রুটিন থাকতো। জিব্রাইলে রুটিন দিতা। "ও জিব্রাইল," জিব্রাইলে কইতা, "নবী, কাইল অমুক বিবির ঘরো, পরু অমুক," রুটিন দিতা, চার্ট দিতা জিব্রাইলে। তে অউ হিসাবে এই রাইত মা আয়েশার ঘরো, মা আয়েশা আবু বক্করর মেয়ে, মা আয়েশার ঘরো। আল্লার রসুল কলে কলে উঠিয়া আয়েশারে ডিস্টার্ব দিতা না, গেছইন গি। মদিনার কবরস্থানো কান্দিতরা, আয়েশায় তুকাই তুকাই গিয়া পাইছইন নবীজিয়ে কান্দিরা। আয়েশায় কিতা কইরা জানো নি? কইতাম নি? "লিমাযা তাশাক্কাকা ইয়া নবী আল্লাহ?" আয় আল্লার হাবিব, আপনে ইলা কান্দিরা, আপনে নু ধ্বংস অইযাইবা, হালাক অইযাইবা গি। আপনে নাই অইযাইবা, ইলা কান্দইন কেনে এসকি দি? নবীজির পাওর তলাত আত দিলাইছইন, তলা মার থাবড়াইছইন, নবীজি নমাজ ভাঙ্গিলাইছইন, সইজ্জা ভাঙ্গিলাইছইন। কইলা, "রে বা আয়েশা, তুমি মারিলাইছো জানে, কিতা লাগি অখন আইলায়? আল্লার নবীয়ে তুমার লগে বেইনসাফি করবা নি? তুমি ভাবছো তুমারে থইয়া অইন্য বিবির ঘরো যাইয়ার গি? না। আইজ রাইত জিব্রাইলে আইয়া কইছইন, শবে বরাতর রাইত অইছে কাইলা। আমার উম্মতরে আল্লায় গুনাগার উম্মত অকলরে অগণন বেহিসাব অলা মাফ করবা। ছাগলর, বেড়া ছাগলর, বেড়া ছাগল তো চিনইন, বেড়া ছাগলর ফাল, আরবো এক গুরু মানষে খুব বেশি ফালইন। ফাল ফাল, হাজার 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 ছাগলর ফালর ফিটিত যেতা রুম, এক ছাগলর রুম কেউ গনতো পারবো নি? গনতো পারবো নি? কইরা অতা হাজার হাজার ছাগলর ফালর ফিটির রুম যত, অউ অতখান, অত গুনাগার অকলরে অউ রাইত আল্লাহ তাআলায় মাফ করি দেইন।" অনু ফতোয়া দিরায় বুলে শবে বরাত নাই, তুমার নাই, তুমি কুশিয়ারা নদীত গিয়া মাছ মারো যাও। আমরার ওলি আল্লাহ অকলরে লইয়া, আমরার বুজুর্গ অকলে যেতা করছইন, আমরার মা বাপে যেতা করছইন, আমরার বাপ দাদায় যেতা করছইন, আমরা অতা করমু। আমরারে হুদা ফতোয়া দিও না। পেয়ারা হাজিরিন, আল্লাহ মিয়া তোর মাজা হে, আল্লাহ রব্বে জালালুহু, আল্লাহ নওয়ালুহু ফরমাইতরা, তুমি তাইন ইতা বাটপার অকলর মাতো পড়িও না, তুমি তাইন যেলা করি আইতরায় অলা করো। হ্যাঁ, নামাইতাম চলিয়া লিল্লাহি তাআলা রাকাতাই সলাতিল শবে বরাত নফল কইও না। শব মানা রাত আর বরাত মানা পরিবর্তন, আমরা জানি সারায়। আল্লাহ তাআলায় সারা বছরর খাওয়া, রিজেক, রুটি, হায়াত, মউত, কে খানো, সারা এই রাত, যেরা তিশা চৈত আইলে দোকান দাকানর খাতা পাল্টি অয়, ইয়ো করে। আল্লাহ তাআলায় মুমিন অকলর সমস্ত সারার, এই সারা বছরর বাজেটরে ফিরিস্তা অকলর জরিয়ায় মুমিন অকলর মুমিন হিসাবে, শয়তান অকলর শয়তান হিসাবে, তবে বাজেটটারে পাল্টাইয়া দেওয়া অয়। আমার ভাই অকল, নফল পড়িও, সালাতুত তসবিহ পড়িও চাইর রাকাত, হ্যাঁ, তাহাজ্জুদ পড়িও, আপনার নফল পড়িও, কুলহু আল্লাহ, ইন্না আতাইনা, ইন্না আনজালনা, যেইন যেটা জানো, কোরআনর যেটাখান থাকি আল্লাহ আল্লাহ করিও। প্রয়োজনে সহিভাবে শিন্নি করিয়া গরিব মিসকিনরে দিও। করাও যে লাগবো, ইলা কিচ্ছু নাই। হি, মতবরক, এক মোবারক রাইত আর দিন হিসাবে আপনে, আরে নিয়তর উপরে সারা, ইমান নাই দড়, আর কিসের নমাজ পড়ো? হে, ইমান ঠিক রাখো পয়লা, নমাজর জিন্দেগি রাখো, সারা কামো লাগবো। কুন্তার খবর নাই, মাঝে মাঝে জুম্মা পড়ি, পাঞ্জেগানার খবর নাই, আমার মতো বাটপার আর নাই। হে, মাঝে মাঝে জুম্মা পড়ি, পাঞ্জেগানার খবর নাই, আমার লাখান বেড়াছেড়া আর নাই। হে, ইতা পারে না। আপনে মালিকর হুকুমাক, হামারে বিল্লি, আপনারা বিল্লি কইন নি? মেকুররে কিতা কইন? বিল্লি কইন। हमारे पाले हुए बिल्ली हमारे खिलाफ म्याऊं म्याऊं करता है। আমি দুধ ভাত খাওয়াইলাম মেকুররে, বিল্লিরে। আমরা ভারতো বেশিরভাগ আমরার আসামি মানুষ যেরা বাঙালি, এরায় আপনার অউ মেকুর কইন বা বিলাই কইন, আর সহি ভারতি ভাষায় বিল্লি, বুঝছইন নি? আমার ভাই অকল, আর আরবিতে অইলো গি হুরায়রা। এক সাহাবিয়ে বিল্লিরে, বিলাইরে বালা পাইতা, নবীজিয়ে ঢং করি কইছইন, "ও আবা হুরায়রা, ও মেকুরর বাপ।" হুরায়রাতুন মানা বিল্লি। এরে এখন হাদিসর প্রত্যেক পৃষ্ঠার মধ্যে তার নাম আবা হুরায়রা, অর্থাৎ বিল্লির বাপ। কউক্কা সুবহানাল্লাহ। আস্তা হাদিসর নবীজির মুখে দি আইছে তো, অউ কিয়ামত পর্যন্ত। আমরা সারার নাম খান, আল্লাহ দিয়ে যেলা মুমিন দিছইন, আমরা মুমিন না? আমরা মুসলমান না? খালি মুখে কইলে অইতো না। আমি নবীরে মানি, আল্লারে মানি, ফুলছড়িরে মানি, সব মানি, শাহজালাল মানি, সিন্নি মানি, পিরাকি মানি, শিবে বরাত মানি, শুবে কদর মানি, তেরাবি মানি, আমি মানতে মানতে উবাইয়া মানি, বইয়া মানি, হুতিয়া মানি, আমার জিব্রা সেফটা, আমার ঠুট সেফটা, আমি একদম ফ্লাইটও মানি, বিমানও মানি, বিদেশও মানি, খালি মানি আর জানি। মগর নমাজর চাইলে আমি চুরি করি, চুরি করি, চুরি করি। মাত বুঝছো নি? মানি জানি। হুরুমুরু এক মিছাল দিয়া শেষ করিলাইয়ার।